오늘은 정말 벼르고 벼르던 거실 매트 시공 날입니다. 할까 말까 고민도 많았고 직접 체험이 어려워서 망설였는데 하늘 매트에서 보내준 샘플을 보고 결국 결심하게 됐어요. 아이들이 자라면서 뛰는 강도와 횟수가 점점 늘어나고 아랫집이 신경 쓰이기 시작하면서 이제는 정말 시공이 필요하다고 느꼈습니다. 상담은 전화로 진행됐고 매트의 종류, 색상, 두께까지 세세하게 안내받았어요. 홈페이지에서도 자세한 정보를 볼 수 있어서 더 믿음이 갔고 시공팀장님이 현장에서 요청사항도 다 체크해 주셨습니다. 두 분이 오셔서 정확한 시간에 도착하시고 약 2시간 정도 빠르고 깔끔하게 시공을 마무리해 주셨어요. 프로페셔널하게 정리까지 완벽. 그리고 시공 후 AS 안내 관리 방법까지 정말 꼼꼼하게 설명해 주셔서 만족도가 더 올라갔습니다. 지금 보니까 왜 진작 하늘 매트를 몰랐을까 싶을 정도예요. 망설였던 시간이 아깝네요. 하늘 매트 정말 감사합니다. 네이버에 하늘 매트를 검색해 보세요.